네, 안녕하세요. 해드림아저씨입니다. 오늘은 상판 교체와 함께 하부 쪽에만 그 도어를 교체해주는 작업을 오늘 한번 같이 영상으로 담아볼까 해요. 그 하부 쪽하고 상부 쪽 그 도어를 UV 하이그로시 소재의 그 도어를 이용해서 하부 쪽 그 문짝을 교체를 하면서 상판 교체를 같이 해보겠습니다.
sound really fine. 아무렇지 않은 척 아무도 모르게 조심하는데 또 티가 났나 봐. Sound really fine. 너와 함께 했었던 시간이 길었어 나봐. 난 네 모습도 보고 있어. Hey, hey, yeah, yeah. I can control. Hey, hey, yeah, yeah. I miss you, baby. Hey, hey, yeah, yeah. 난 좀 더 빨리 널 잊어야만 해. 우리 헤어졌던 수요일 밤이 기억나. 말없이 걸었었던 너와의 마지막 밤. 우리 헤어졌던 수요일 밤이 기억나지 않게 기억나지 않게. I sound really fine. 잊었다 생각했는데 추억이 잠시 널 떠올린 거야. Sound really fine. Hey, hey, yeah, yeah. I can control. Hey, hey, yeah, yeah. I miss you, baby. Yeah, yeah, yeah. 너무 어려워. 항상 이별은 쉽지 않아. 우리 헤어졌던 수요일 밤이 기억나. 말없이 걸었었던 너와의 마지막 밤. 우리 헤어졌던 수요일 밤이 기억나지 않게 기억나지 않게. Yeah. Hey, hey, yeah, yeah. Hey, hey, yeah, yeah. Hey, hey, yeah. 수요일 밤이 기억나지 않게 기억나지 않게. 조금은 서툴렀던 그래서 더 생각나나 봐. 자꾸 뒤척이게 돼. 준비하지 못한 이별이라 그랬었나 봐. 수요일 밤이. 우리 헤어졌던 수요일 밤이 말없이 걸었었던 너와의 마지막 밤이 기억나. 우리 헤어졌던 수요일 밤이 기억나지 않게 기억나지 않게. Yeah. Hey, hey, yeah, yeah. I can control. Hey, hey, yeah, yeah. I miss you, baby. Hey, hey, yeah. 수요일 밤이 기억나지 않게 기억나지 않게. 너 다 안 찍을 거야? 편집할 거야? 너무 예쁘다. 자, 가겠습니다. 안녕히 계세요.